ދިވެހިރާއްޖޭގެ އާބާދީއަކީ މިހާރު ވަރަށް ޒުވާން އާބާދީއެއް. އަޅުމެން އާބާދީގެ 68%އަކީ ޒުވާނުން. އަދި އުމުރުން ދުވަސްވީ އާބާދީއަށް ބަލާކަމަށް ވަންޏާ މި އާބާދީގެ ގާތްގަނޑަކަށް އެންމެ 5%. ނަމަވެސް އަޅުމެން މުސްތަގްބަލަށް ބަލާކަމަށް ވަންޏާ އަޅުމެންނަކީ ވެސް އެހެން ގައުމުތަކަށް މިހާރު ދިމާވެފަ ހުރި ހަމަ އަނެއް މި ގޮންޖެހުން އެއީ ދޮށީ އުމުރުގެ އާބާދީ އިތުރުވެގެން ދިޔުން އެއީ އަޅުމެންނަށް ވެސް ހަމަ ކުރިމަތިވާނެ ކަމެއް އިނގޭތޯ. އާބާދީ މުސްކުޅިވުމޭ އަޅުމެން މި ބުނަނީ އާބާދީގަ ހިމެނޭ އުމުރުން ދުވަސްވީ މީހުން ނިސްބަތުން ގިނަ ވެއްޖެ ނަމަ. މިހެން ވެއްޖެ ކަމަށް ވަންޏާމުން އާބާދީއަށް އެކަ ކުޑަކުދިން އިތުރުވުން މަދުވާނެ. އަދި ޒުވާނުން މަސައްކަތްކުރާ އުމުރުފުރާގަ ހިމެނޭ ޒުވާނުން ދާނީ ދުވަހަކަށްވުރެ ދުވަހެއް މަދުވަމުން. މި ހާލަތަށް އަޅުންމެން ދާކަށް މާކަ ގިނަ ދުވަހެއް ނެތް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުންމެން އެބަޖެހޭ މިހާރުވެސް މިކަމަށް ތައްޔާރުވާން. ފުރަތަމައިނުން އާބާދީ މުސްކުޅިވެގެން ދާއިރު މި އާބާދީއަށް އަޅާލުމާ އެހީތެރިކަން ފޯރުކޮށްދޭނެ މީހުން ވަރަށް މަދުވެގެން، މަދުވާނެ ނިސްބަތުން އާބާދީގަ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުންމެން އެބަޖެހޭ މިއަދު މަސައްކަތް ކޮށްގެން ލިބޭ އެއްޗެއް ފަހަށް ރައްކާ ކުރަން. ފަހަށް ރައްކާ ކޮށްފި ކަމަށް ވަންޏާ އަޅުންމެން މުސްކުޅިވެގެން ދާއިރު އޭގެ ފައިދާ ހަމަ އަޅުންމެންނަށް ވެސް އޭރު ދެން އަންނަން އޮތް ޖީލަށް ވެސް އޭގެ ފައިދާ ކުރާނެ އިނގޭތޯ. ހަމަ މިއާއެކީގަ އަޅުންމެން ދުޅަހެޔޮ ސިއްހަތެއްގަ ދިރިއުޅެން އެބަ ވިސްނަން ޖެހޭ. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ އަޅުންމެން މުސްކުޅިވާއިރު، އަޅުންމެންނަށް އުފާވެރި ހިތްހަމަޖެހޭ ދިރިއުޅުމެއް އެކަނި އުޅެވޭނެ ވަރު ވެގެން ދާނެ.